โอ้ น้ำแข็ง เห็ดป่านี่งามเนาะพี่น้อง ดอกเขาคือดอกไม้เนาะ อุณหภูมิวันนี้ 0 องศา ก็เลยได้ดังไฟเอาจ้ะพี่น้อง ขนาด 10 โมงเช้านะเนี่ย สวัสดีจ้าทุกคน ยินดีต้อนรับสู่ช่องชีวิตสาวแหล่ในต่างแดนนะคะ กำลังเตรียมตัวจ้าพี่น้อง เตรียมตัวเตรียมลูกเตรียมเต้าไป พากันไปเก็บเห็ด เอน่า สวัสดีค่ะยังลูก สวัสดีค่ะ นั่งหยอกน้องพี่น้อง มื้อนี้มีแฮงเก็บเห็ดแล้วจ้ะพี่น้อง ไป เราไปเก็บเห็ดกันเลย โอ้ มื้อเช้านี่ 0 องศา สาวแหล่ก็เลยบ่ได้ไปแต่เช้าเนาะพี่น้อง ตอนนี้ 2 องศาแล้ว แล้วก็ตอนนี้บ่ายโมง 2 องศาแล้ว สาวแหล่เลยสิเตรียมตัวไปแล้วจ้ะ ไป ไปป่าเห็ดกัน เบบี้ บักหล่าสิไปเก็บเห็ดนำแม่บ่ลูก ติ สิพาแม่ไปเก็บเห็ดบ่ลูก เตรียมตัวไปเก็บเห็ดครับผม ติ คือบ่าวแขวสองเหล่ม สวัสดีครับ ครับผม ตอนนี้ก็พากันมาฮอดป่าแล้วจ้ะพี่น้อง เอ้า อิหยังลูก ตอนนี้ก็พากันมาถึงป่าเห็ดแล้ว แต่ว่าเป็นป่าใหม่เด้อจ้ะพี่น้อง บ่รู้ว่าจะมีเห็ดบ่ เฮาก็ต้องไปลุ้นกันจ้ะ แต่ว่าเขามีหม่องจอดรถ แล้วก็สองข้างทางก็จะเป็นป่านำ เพราะว่าคันเฮาอยากเก็บเห็ดส่งไทยทุกปี เฮาก็ต้องหาป่าใหม่ ป่าเก่าที่สาวแหล่ไปเก็บนะ เขาก็ยังมีอยู่จ้ะพี่น้อง เพียงแต่ว่าเขาจะไม่เยอะแล้วเนาะ เฮาก็เลยต้องหาป่าใหม่เรื่อยๆ เดี๋ยวสาวแหล่หันกล้องให้เบิ่งจ้ะ หั้นจ้ะพี่น้อง หม่องนั่นก็เป็นป่าเนาะ แต่ว่าเฮาบ่รู้ว่าสิมีเห็ดบ่ แล้วก็เขามีหม่องจอดรถนำจ้ะ แล้วก็ฝั่งทางนี้ก็เป็นป่านำ เดี๋ยวเฮาไปลุ้นกันจ้ะว่าสาวแหล่สิโชคดีบ่มื้อนี้ เพราะว่าเป็นป่าใหม่ที่บ่เคยมาเลยจ้ะ ให้ย่างไปลุ้นกันจ้ะพี่น้อง ว่าจะเจอไหม เสียงรถแทรกเตอร์ พ้ออยู่จ้ะพี่น้อง พ้ออยู่ ย่างขึ้นมากับพ้อเลย แต่ว่าเขาจะดอกบานแล้วเนาะพี่น้อง บานก็บ่เป็นหยัง กินได้อยู่ ขางามงาม ดอกก็ยังทัน บางจุ่มก็ดอกบานเฒ่า แต่บางจุ่มก็ดอกยังงามอยู่จ้ะพี่น้อง โอ้ย ป่านี้ ป่าใหม่หมานอยู่ พ้ออยู่ แต่ว่าเห็ดเขาจะเริ่มเป็นน้ำแข็งแล้ว เสียงเขาเจ้ายิงสัตว์ เพราะว่าทันได้เบิดฤดูกาลล่าสัตว์เนาะพี่น้อง พี่น้อง โอ้ย เห็ดยังงามอยู่เด้อจ้ะ แต่ว่ามือคนสิเริ่มคีบบ่ได้ละ 2 องศาแล้ว เฮาเข้ามาในป่าจังซี้ แฮงหนาว ป๊าด กว่านี้ โอ้ย พี่น้อง เห็ดป่าใหม่นี่ หลายคักจ้ะ หลายกว่าที่เฮาคิดเลย คักหลาก ตอนแรกดูว่าสิบ่พ้อแล้ว เก็บบ่เกลี้ยงบ่เก่า เพราะเขาดอกน้อยเด้อพี่น้อง โอ้ มือหนาว มือสั่น พี่น้อง ขายาวนำเด้อจ้ะ เห็ดนี่ เห็ดป่าใหม่ขายาวด้วย ดอกยังงามอยู่ พุ้นน่ะ โอ้ย เบิ่งดอกเห็ดพี่น้อง ก็บช้าอย่าว่ากันเด้อจ้ะพี่น้อง มันหนาว โอ้โห ดอกงามคักพี่น้อง เสียดายขา แต่ขาเขาจะหักไวเด้อจ้ะ เพราะว่าเขาเป็นน้ำแข็งเนาะ สาวแหล่เก็บเต็มถุงเขียวแล้วจ้ะพี่น้อง เอาถุงเขียวไปไว้รถแล้วเนาะ เพราะว่าเนี่ยรถจอดอยู่นั่น โอ้ เสียดายแต่ขาเขาแท้ๆ พี่น้อง ปกติเขาก็หักไวอยู่แล้วเนาะ แฮ่งเป็นน้ำแข็งสิแฮ่งดับเบิลไว เป็นสองเท่า ดอกเห็ดพี่น้อง ปานดอกไม้ โอ้ น้ำแข็ง เห็ดป่านี่งามเนาะพี่น้อง ดอกเขาคือดอกไม้เนาะ สียงรถแทรกเตอร์ เขาเจ้ามาจอดคุยกับพ่อน้องเอลิน่าจ้ะ โอ้ อู้ นี่ หลายคักพี่น้องเอ้ย เราได้เก็บกุ้มนี่แล้วก็สิกลับบ้านแล้วจ้ะพี่น้อง ท่านได้ค่ำเด้ แต่ว่ามันมืดจ้ะพี่น้อง อากาศหนาวมืดเร็ว ไป กลับบ้านกัน พุ้นน่ะพี่น้องเห็ด แต่สาวแหล่กลับบ้านแล้ว เฮ้อ จะกลับบ้านแล้ว อู้ พุ้นน่ะ ป๊าด เขาเอิ้นกลับบ้านแล้ว ติดถนนเลย อย่า มามาโกอุดเนาะ สาวแหล่บอกลูกว่าสิออกไปตอนนี้แล้วว่าซั่น อิหยังก่อนนะ